మమ్మీ. మమ్మీ గడి ఎంత తీసినా రాలేదు మమ్మీ. చూడు మమ్మీ. మమ్మీ ప్లీజ్ మమ్మీ. మమ్మీ తీ మమ్మీ. ఒకే ఒక్క రౌండ్ అట్లా పోయేసి వస్తా. ఎందుకు మమ్మీ అంత విసిగిస్తారు నన్ను? ఆ పక్కేస్తే నీ పక్క తీసేస్తుంది చూడు. ప్లీజ్ ఎన్నిసార్లు మమ్మీ గడిస్తాను తీస్తాను చూడు ఏం చేస్తాను. నీకు కొంచెం రాలేదా మర్షల్? మమ్మీ ప్లీజ్ గడి రాలేదా? తీ మమ్మీ. చూడు తీరా అందరూ పోతా ఉన్నారు వస్తా ఉన్నారు రోడ్లో. నేను ఒక్క రౌండ్ మర్షల్ గడి తీయ. అంటే ఎందుకు మమ్మీ నువ్వు గడి తీవు? మమ్మీ మమ్మీ ఓయ్. ప్లీజ్ అది చూడు మమ్మీ అందరూ వస్తా ఉన్నారు.